ครับ สวัสดีครับพ่อแม่พี่น้องสู่ทุกคน แบ็กกี้ อินดี้อีสานครับผม ครับผม มื้อนี้นะฮะ ก็คืออาจสิเป็นคลิปที่แปลกๆไปนะฮะ อาจจะเป็นคลิปที่บ่ม่วนปานใดนะครับ คือผมมีความตั้งใจอย่างหนึ่งคือว่าผมอะไปขอใช้สิทธิ์ลาวชนะ ซึ่งที่จริงแล้วผมบ่อยากได้เลยนะฮะ ตามหลักความเป็นจริงแล้ว บ่แม่นว่าบ่อยากได้ย้อนว่าเจ้าของอันนั้นนี่เด้ แต่ว่ารู้สึกว่าเจ้าของก็พอมีอยู่มีกินอยู่ แต่ทีเนี้ยรู้สึกว่าถ้าเจ้าของบ่เอาเลยมันก็เสียสิทธิ์นะครับ ผมก็ไปเลยไปเอามานี่ ผมก็เลยไปเอามานะครับ เนี่ยมีเงินอยู่ 7,000 นะครับ ตอนนี้คือผมบ่ทันได้ใช้จักบาทเลย เงินเข้าทั้งหมด 7,000 แล้ว ผมก็เลยรู้สึกว่าผมอยากไปให้คนที่เขาขาดแคลนอีหลีนะครับ ผมบ่ฮู้ดอกว่าผู้ใดสิขาดแคลนน้อยขาดแคลนหลายอิหยังจั่งใด แต่ว่ามื้อวานเนี่ยผมได้โพสต์หาในเฟซผมนะครับ ว่าแถวหมู่บ้านเฮาหรือว่าแถวอำเภอเฮานี่มีคนผู้เฒ่ามีอิหยังที่เพิ่นแบบเข้าบ่ถึงสิทธิ์พวกนี้บ่ คือผมอยากเอาของผมเนี่ยไปให้เพิ่นใช้นะครับ เดี๋ยวเฮาไปเบิ่งกันครับว่าเป็นจั่งใด แล้วก็ผมก็สิเอาเงินที่เป็นสิทธิ์ลาวชนะเนี่ยพาเพิ่นไปซื้อของนะฮะ ในสิ่งที่เพิ่นจำเป็นนะฮะ ในสิ่งที่เพิ่นอยากได้ แต่ว่าถ้าเพิ่นบ่อยากมาหรือว่าเพิ่นบ่สะดวกมา ผมก็สิถามว่าเพิ่นอยากได้หยังแหน่ เดี๋ยวผมสิไปซื้อเองนะฮะ ไปซื้อมาให้เพิ่นนะ โอเค เดี๋ยวเราไปเบิ่งกันเลยครับ ไป แม่อยู่กับไผครับ อยู่บ้าน อยู่กับสุทินกับนายหยองบ่มา อ๋อครับ แล้วแม่ได้เงินนำเขาเจ้าบ่ เงินจากรัฐบาล เงินหยัง เงินบัตรรูดบัตรหยังที่เขาไปรูดเอาของกันน่ะ ได้แต่ของอันนี้ ของใช้ ของใช้แม่นบ่ อยู่บ้านนี่เฮ็ดกับข้าวกับหยังกินเองบ่ เฮ็ดกินเองแหล้ว เฮ็ดกินเอง มีหยังขาดเหลือบ่ ของใช้ของสอย มีอยู่กันนั่น ผงชูรสน้ำปลา ก็บ่มีอันนั้นก็บ่มีอันน้ำมันพืช เดี๋ยวผมสิพาไปรูดเอาบ่ แม่คือสิ้นเปียกสิ แม่เปลี่ยนได้ครับ เอา เดี๋ยวแบบพาไปรูดบ้านไอ้แจ็ค ไปบ่ คือบ่มีบัตรหรอกแม่ บ่ ของผมครับ ของผมมี แต่ว่าผมบ่ใช้ ผมสิให้แม่ สิ้นแม่ก็เปียกๆอยู่ แม่ไปเปลี่ยนได้ครับ เอาบ่ หรือไปจังซี่ก็ได้เด้ แบบบ่ซีเรียส ไปบ่ ถ้าแม่บ่ไปรูดมาบ่ได้บ่เฒ่า อยากให้แม่ไปเลือกเอาว่าแม่ขาดเหลืออีหยัง หยังก็เอาให้ไปหยัง เอา แม่บ่เลือกดี มา แต่เอาใส่ถุงมาก็ได้ ถามแจ็คไปหยัง อยากให้แม่ไปเลือกเอาเอง มันจังฮู้ว่าเจ้าของขาดเหลืออีหยังแน่นะ บ่ไป ขาดเหลือหยัง น้ำมันพืชก็ผงชูรส คันให้น้ำปลาก็เอา หยังก็เอา ครับ หยังก็เอา ครับ โอเค แต่ว่าแม่บ่ไปแม่นบ่ บ่ไป ให้แจ็คเอามาให้ก็ได้ตั๊ว ได้บ่เฒ่า ได้ครับ ได้ครับ เดี๋ยวแบ็คไปเอามาให้ ได้ครับ แม่อยู่นี่แม่นบ่ บ่ได้ไปไสเนาะ อยู่นี่แหละ อยู่นี่ อยู่เหล่านี่ โอเคครับ เดี๋ยวไปซื้อมาให้ครับ เดี๋ยวไปเอารูดมาให้ แม่กวาดฝุ่นอยู่มื้อเช้านี่ ได้ครับ ได้ครับ กองอยู่หน้าบ้านน่ะ ครับผม เดี๋ยวไปเอามาให้เด้อแม่ ถ่าอยู่นี่เด้อ แม่ไปเฒ่า ครับ เนี่ยฮะ ครับผม ก็เพิ่นบ่สะดวกไปนำนะฮะ ก็เบิ่งแล้วก็บ่อยากรบกวนเพิ่นปานใด เพราะว่าเพิ่นก็หลังเลิงอาจสิบ่ค่อยดี เดี๋ยวไปซื้อมาให้เพิ่นครับ ไป เปียกนะ เดี๋ยวเฮาให้แจ็คแนะนำดีกว่าครับ เป็นคนในหมู่บ้านพร้อม อ๋อ ขนาดนั้นเลย มีบ่ แนะนำว่าเพิ่นสิเอาหยังแหน่ครับ ที่แจ็คว่าจำเป็นไหมครับ มีตะกร้าบ่นี่ บ่มี เดี๋ยวนี้น้ำปลาเนี่ย น้ำปลา มีน้ำปลา น้ำปลา เพิ่นว่าน้ำปลา น้ำมัน แม่ครัว เพิ่นเอา มันพืช ให้สองยี่ห้อเลย น้ำมันพืชขวดใหญ่ คิดว่าเพิ่นสิใส่หยังเนี่ย ซอส ซอสหอยบ่ แม่น ซอสหอยบ่แม่นแบบผัดบ่ ซอสหอยแบบผัดให้เพิ่นนำ ปลาร้า ผู้เฒ่าเพิ่นใส่ปลาร้าแนวนี้นำบ่ครับ สิริพร เอาบ่ครับ เอาปลาร้าแกงเหรอ ไม่ให้เราขวดฝาแดง นี่บ่ เออ แม่น ผงชูรสอยู่ไหน ฉีกได้เลยแม่นบ่ครับ ซองรสดีนำ อันใหญ่ไปเลย น้ำมันขวดใหญ่ได้หรือบ่ บ่ใหญ่บ่ บ่ใหญ่ก็เอาสามไปเลย อันที่บ้านมันสิเป็นหน้าฮ้อน เป็นหน้าที่เป็นแป้งเย็นน่ะ แป้งเย็นนะ เราใส่ได้อยู่แม่นบ่ แม่น แม่นทาแล้วเราแพ้เด้ เห็นเราซื้อไปอยู่ บ่ครับ ข้างล่างก็ได้ เออ โอเทคเนาะ อ๋อ นี่ไงน้ำยาล้างจาน สอง น้ำล้างจานให้เราไหมน้ำ แซ่บว่ะ ไข่ขายจังใดครับไอ้แจ็ค แผงละ 110 บาท เอาแผงหนึ่งครับ ยกแผงไปเลยบ่ ยกแผงเนี่ยครับ แต่ว่าบ่ต้องใส่ถุงนะ เอาแผงไปให้เขาวางแล้วก็ อะไรอีกนะ ผมอะ ยาสระผม แปรงสีฟันเนาะ เออ สบู่ แม่น ถูกต้องเลย ยาสีฟัน ถ้าปกติคนแถวอีสานเราก็จะใช้เป็นพวกคอลเกตนะครับ แบบคลาสสิกเนี่ยนะ สบู่ผู้เฒ่ามักใช้นกแก้ว พ่อใหญ่ผมก็มักใช้ครับ นกแก้ว ยาสระผม ยาสระผมเราบ่น่าสิเลือกแล้วมั้ง แกเป็นผู้หญิง เอาของผู้หญิงดีกว่า ซันซิล มีแต่ขวดน้อย เอาไวตามิ้ลค์นี่เนาะ นมถั่วเหลือง นี่คืออะไรอะ ไวตามิ้ลค์งาดำ งาดำคนแก่กินได้ไหมอะ เพิ่นจะกินไอ้ดีน่า ดีน่า งา ดีน่าเขียว ดีน่างาดำกับดีน่าเขียว แม่น หมายถึงว่าตัวงาดำเรากินอยู่เนาะครับ แม่น กินตัวเขียวอะ เขียวอยู่ไส บ่เห็นเขียว ติดกันเลย ดีน่าตัวเขียว ไหน นี่ นี่ อ๋อ นี่ มันละอยู่ใกล้กับดัชมิลเว้ย เออ เขียวไปนำ โอเค ตัวนี้ 919 บาท 8 บวก 38 บวก 38 บวก 38 1,071 บาท 1,071 บาท บ่เคยใช้เลยครับ เพราะว่าปกติบ่ค่อยได้ใช้ของรัฐบาลเลย มีเที่ยวนี้คือใช้ก็เลยกะว่าบ่อยากให้ใช้ บ่อยากให้เสียสิทธิ์เจ้าของนะครับ แบบว่า 1,071 บาท นี่นะครับ เสร็จแล้วเนาะ แม่น เรียบร้อย ครับผม ไข่ นี่ครับ ไข่ เดี๋ยว บ่หลังแบบมัน ขอบคุณครับ ไอ้แจ็ค นี่ครับ ไป เฮาไปหายายกัน แล้วซื้อหยังกับไอ้แจ็ค ยายบัว ยายบัว โอเคครับทุกคน ตอนนี้เราก็ซื้อกล่องเป็นที่เรียบร้อยแล้วนะฮะ เดี๋ยวเราจะไปหายายบัวกัน นี่ น้ำปลาสองขวด น้ำมันมันมีขวดใหญ่แม่ มันมีขวดซ่ำเนี่ย ซื้อมาให้สอง อันนี้ น้ำปลาแดก บ่ฮู้แม่ได้ใช้บ่ แต่ไอ้แจ็คเราบอกว่าเผื่อแม่ได้ใช้ ผงชูรสห่อใหญ่สอง รสดีสอง น้ำมันหอย ปกติผัดหยังกินอยู่ครับ สอง น้ำมันหอยหนึ่ง ลูกอยู่บ้านไหน บ้านตูมครับแม่ แม่บ่ฮู้เด้ แม่ถาม บ่เป็นหยังครับ บ่เป็นหยังครับ อันนี้แฟบใหญ่ครับ อันนี้ยาสระผมมันก็บ่มีขวดใหญ่อีก แบกเลยเอามาให้สาม แนวล้างจาน น้ำยาล้างจาน เอ้ย น้ำมันแบกซื้อมาให้สามนี่หว่า ลืม แป้งเย็นครับ แป้งเย็นสอง เผื่อมันฮ้อนนะฮะ ปึ๊บ อันนี้นมดีน่านะฮะ สอง แล้วก็มีไข่อีกแผงหนึ่ง เดี๋ยวแบกเอามาให้ แล้วแต่ลูกหลานสิให้ ลูกสิให้ ครับ แม่บ่เป็นอันเรียกร้องดอก ครับ เดี๋ยวแบกสิอธิบายจั่งซี้ว่า คือแบกก็ไม่แม่ คือว่าแบกบ่ได้คิดหยังครับ บ่ได้หวังหยังเด้ อันนี้สิบอกให้ฟังก่อนว่าบ่ได้หวังหยัง แค่เจ้าของบ่ใช้แหม คือมันได้เงินมาจากรัฐบาล แต่เจ้าของบ่ใช้ ก็เลยบ่อยากเสียถิ่มนะฮะ ก็เลยอยากให้คนที่เขาได้ใช้ดีกว่านะครับ ก็เลยว่าเอามาให้แม่ดีกว่า เพราะถามทางไอ้แจ็ค ถามทางหยังแล้วว่ามีผู้ใดที่พอสิเอาให้ได้แน่จั่งซี้นะครับ แม่ก็ประมาณนั้นแหละครับ แต่ว่าก็เอามาให้ซื่อๆนี่ครับ บ่ได้หวังหยังเด้อ เดี๋ยวอย่าเผื่อลูกหลานแม่เข้าใจผิดว่ามาหวังนั่นหวังนี่ บ่แม่นเด้ บ่ได้เป็นมาหาสงหาเสียงพร้อมเด้ บ่ได้ลงเลือกตั้ง บ่เกี่ยวกันเด้แม่ บ่เกี่ยวกับการเมือง บ่เกี่ยวกับหยังเลยเด้ คือตั้งใจอยากเอามาให้ซื่อ โอเคเนาะครับแม่เนาะ เอากลับเข้าบ้านได้แม่นบ่ บ่หนักแม่นบ่ ให้แบกยกเข้าไปไว้ให้บ่ แม่สิเอาเก็บเองดอก ไปโลดเท้ากันเปล่า มันบ่นั่งดอกของเท่านั้น บ่ได้ฟ้าวดอกครับ แต่ย้านแม่ยกบ่ไหว โอ้ย ยกได้อยู่ดอก ว่า เอาไปเท่าน้อยๆ แข็งแรงตัว เพราะเอาไปได้อยู่ ครับผมครับ จั่งใดก็ขอให้แม่สุขภาพแข็งแรงเด้อ โอเคครับ ก็เดี๋ยวแบกไปก่อนเด้อแม่ ครับแม่ สวัสดีครับ ไปไป สวัสดีค่ะ สุขภาพแข็งแรงเด้อแม่ โอเคครับ ก็ให้ไปแล้วคนหนึ่งนะฮะ คุณแม่ คุณยายบัว ตอนนี้เหลือเงินอยู่ 5,000 กว่าบาทครับ เดี๋ยวไปเบิ่งว่าสิมีเคสใดอีกนะฮะ ซอยได้เท่าที่ซอยนะครับ พี่น้องครับ บ่ได้ว่าอยากให้มันดูเวอร์วังอลังการอิหยังหลาย เฮาก็ซอยได้ตามที่มนุษย์คนหนึ่งที่ซอย แล้วก็อาจจะบ่แม่นเงินผม อาจจะเป็นเงินรัฐบาล แต่ว่ามันก็เป็นสิทธิ์ของผมที่ผมต้องใช้ แต่ผมบ่ใช้เองนะครับ ผมก็พอมีอยู่มีกินอยู่ ผมก็อยากให้คนที่เขาจำเป็นต้องใช้อีหลีนะครับ